పంచాయతీ ఎన్పీడీఓ పెంచాడు. అక్టోబర్ నెల ఆధార్ స్పెషల్ డ్రైవ్ క్యాంపులు మన మండలంలో 23/10/25 నుంచి 30/10/25 వరకు కూడా స్పెషల్ క్యాంప్ డ్రైవ్స్ నిర్వహిస్తున్నాము. ముఖ్యంగా ఈ స్పెషల్ డ్రైవ్లో స్కూల్ చిల్డ్రన్ మీద మేము దృష్టి పెట్టదలుచుకున్నాము. ఎక్కడైతే పెండెన్సీ ఎక్కువ ఉందో బయోమెట్రిక్ ఏదైనా అప్డేషన్ ఎక్కడైతే మనకు పెండెన్సీ ఎక్కువ ఉందో ఆయా స్కూల్స్లో మా ఆధార్ కిట్లని తీసుకువెళ్ళి వాళ్ళ దగ్గరే ఈ బయోమెట్రిక్ అప్డేషన్ అనేది నిర్వహించడం జరుగుతుంది. ఈ సదుపాయాన్ని అందరూ ముఖ్యంగా చదువుకున్న పెద్దలు ఏదైతే మనం 5 సంవత్సరాల నుంచి 15 సంవత్సరాలు, అదేవిధంగా 15 సంవత్సరాలు పైబడిన విద్యార్థులు, అదేవిధంగా పౌరులకు కూడా ఎవరైతే ఈ అప్డేషన్ కాలేదో ఆధార్ అప్డేషన్ వాళ్ళు కూడా చేసుకోవచ్చు. ఈ